พี่น้อง ผ่านไปแล้วกับพิธีไหว้อ้อยอครูของหมอลำวีรพงษ์ วงศ์ศิลป์ ศิลปินผู้ไทยแห่งจังหวัดกาฬสินธุ์ พี่น้องเอ๋ย ในวันที่ 25 กันยายน 2568 โดยมีพ่อครู ปอฉลาดน้อยส่งเสริม และแม่ครูศวีวรรณดำเนิน ศิลปินแห่งชาติ มาเป็นผู้ใหญ่ไม้สูง มาเป็นประธานพาไหว้อ้อยอครู พี่น้องเอ๋ย เหตุการณ์แต่เช้าตื่นมื่นตา เขาเจ้าก็ทำบุญตักบาตร ถวายจังหัน ฟังสวดพระปริตรมงคลไปตามรูปแบบทางพุทธศาสนา หลังจากนั้นก็เป็นการบวงสรวงสิ่งศักดิ์สิทธิ์ไหว้อ้อยอครู อีพ่อปอฉลาดก็ลำสู่ฟังตั๊ว บัดนี้นี่อาจารย์อ้นแคนเขียวก็มาเป่าแคนให้ มีแต่ผู้ชื่อเสียงโด่งดังมาร่วมงานลาว พี่น้องเอ๋ย หลังจากนั้นก็มีการครอบเศียร มีการเจิมหน้า มีการไหว้ครู เพิ่นก็ให้พรลูกหาวาศิษย์ไป พี่น้องเอ๋ย หลังจากนั้นอีแม่ศวีวรรณดำเนินก็ขึ้นเวที หว่านดอกดาวเฮืองให้ฮุ่งเฮืองเหลียงเหลี่ยม ให้เจริญเจริญไปหน้าเด้อ ซั่นตั๊วเนาะ ขึ้นเวทีเจิมเวทีฟ้อน ถวายเสียง ถวายแขน ถวายมือ ให้แก่เทพบุตรเทพดา ผู้ละเพิ่นมารับเครื่องบวงสรวง ให้ศิลปินผู้ไทยเจริญเจริญฮุ่งเฮืองเหลียงเหลี่ยม เป็นหมอลำที่รักษาสังวาสกาฬสินธุ์ในยุคปัจจุบันนี้ เหลือบ่จักคณะเด้พี่น้อง ส่วนใหญ่สิเป็นหมอลำขอนแก่น หมอลำกาฬสินธุ์นี่ก็เหลือน้อย อุบลนี่เหลือบ่น้อ อุบลเนี่ย ลำเพลินก็เหลือน้อย พี่น้องเอ๋ย อีพ่อวีรพงษ์ วงศ์ศิลป์นี่แหละ ลาวเป็นผู้อนุรักษ์ทำนองกาฬสินธุ์ ทำนองกาเต้นก้อน ว่าซั่นละว่านั่นน่ะ นั่นละพี่น้อง ไหว้ครูเรียบร้อยแล้ว วันที่ 2 ตุลาคมนี้ จะเป็นการแสดงเปิดฤดูกาลของศิลปินผู้ไทย หมอลำวีรพงษ์ วงศ์ศิลป์ ก็ให้เฮงๆ ปังๆ เด้อ งานก็ให้ไหลมาเทมา งานจัด งานผู้จัด งานเจ้าภาพก็ไหลมาเทมาคือน้ำแจ่ง ไปแสดงทางใด เอฟซีแตกจนล้นอั่งสนาม ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่งอั่ง ให้ได้นั่งเป็นเจ้าคนเว้าซาลือ ให้เจริญเจริญเด้อ ให้ฮุ่งเฮืองเหลียงเหลี่ยม ให้รักษาสังวาสกาฬสินธุ์ให้ตราบนานทั่วนาน รักษาฮอยปู่ฮอยย่าเฮาไว้พี่น้องเอ๋ย สืบฮอยตาว่าฮอยปู่ไว้บ่ให้ถิ่มตายมาลายสูญ ฮีตบ่ให้หมอง คองบ่ให้เศร้า เสาสิมาบ่ให้เก่า ฮีตแต่กก คองแต่เข้า ฮีตผู้เฒ่าเฮานั้นให้รักษา ซอยกันอนุรักษ์รักษามูลมังมรดกอีสานบ้านเฮา ให้เจริญไปเรื่อยๆ เลียดอีสานบ่ทันสิ้น เสียงแคนเสียงพิณก็ต้องอยู่ ดอนปู่ตาบ่ทันม้าง เมืองอีสานบ่มีมื้อฮ้างว่ามาลาย อันซอยกันอนุรักษ์ ซอยกันนั่นนะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ